축구 고수라고 얘기했었냐? 형님, 처음 들어요. 그건 안 했어. 왜냐면 고수가 아니거든. 처음 들어요, 형님. 야, 이 노래가 확실히 드라이브 송이긴 한가벼. 왼발이야? 예. 돌았냐? 아, 탁구대도 있네. 내가 탁구 따라오네? 따라온다. 빠. 가보자. 저거에 거울 때 입에서 이거 안 돼요? 이거 안 돼요? 이게 설명서가 없네. 아, 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데, 저. 남준이 와 화난다 와 저거야. 아니지, 스타워즈. 싸워요. 내 기타 부숴. 알았어요. 내 기타. 휴게소 들렸다가 내가 운전할까? 괜찮아. 반반 할래? 괜찮아. 다음에 갈 때 성이가 해줘. 뭔가 그 약간 사천식으로. 약간 너구리의 그 특유의 향이 맞아, 먹고 맞아. 싶었던 거지. 안녕하십니까. 코 뭔가 그 야, 요즘 정국이가 나보다 세. 내성이 생겼어 정국이 코는. 정국이 요새 쎄. 이렇게 저거에 거울 때 입에서 이거 안 돼요? 이거 안 돼요? 이게 설명서가 없네. 아, 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데, 저. 남준이 와 화난다 와 저거야. 내가 그 정도라고? 너가 요즘 좀 심해졌긴 했더라. 이런. 이거 참. 윤기 이런 초보자 같은 이라고. 저거 안다. 발이 안 닿아요. 윤경 팔이 안 닿죠. 나는 팔이 길지요. 으씨. 정국이 팔이 안 닿죠. Let's party. 형아. 안 열려요? 닫으면 안 되겠다, 이거. 부어줄게 그냥. 아니. 애 배불러가지고. 와. 탁구 재왕전 하실 분 구합니다. 형님, 아까 다시 한번 가릅시다. 제가 밑으로 와. 자, 암호. 암호. 애교 부려봐 애교. 라지벌랄라. 라지벌랄라? 아니야. 로빠이슨이야? 라지벌랄라. 나 근데 이거. 형아 참을 수 있어? 오케이. 진아 형 믿는다. 네. 진아. 좀 돼 있네. 이거 PC방 아니야? 이런. 이거 참. 윤기 이런 초보자 같은 이라고. 저거 안다. 발이 안 닿아요. 윤경 팔이 안 닿죠. 지민이 닿나? 지민이. 나는 팔이 길지요. 으씨. 정국이 팔이 안 닿죠. Let's party. 뭐해? 뭐야, 그거? 야, 이거 보트다, 보트. 물 뜨는 건가? 우와. 요. 오우씨. 렛츠고 고개. 대치타.
타 버스 타지 말고 타 택시 타 집에 갈 때 택시 타 버스 타 집에 갈 때 버스 타 집에 갈 때 버스 타. 형 뒤에 춤추고 있다고. Alright, locals, BTS's new single Dynamite drops August 21st, and it's in English. So I don't want to hear any excuses. 아, 이거 뭐야, 진짜 크다. 근데 약간 이 덩어리로 배추가, 그래서 내가 물어봤잖아. 배추가 왜 이렇게 많아? 우리한테 김장하는 건가? 하고 내가 물어봤잖아. 야, 뭐가 있는지부터 좀 확인을 한번 해보자. 이만을 위한 BTS 동화 속세에서 많이 기대하셨어요. 우리 슈가 씨 한번 체크업 해줄 수 있나요? 네, 바로 새로운. 근데 지금? 오케이, JK. 아, JK. 거 틀리지 마라. 누구한테 내가 어제 지켜보고 다 누가 틀린지 알아. 누구야? 나 조용히 안아줄게, 가서. 조용히 안아줄게. 누가 틀린지 알아. 누가? 조용히 안아줄게, 조용히. 야, 이거 못했어. 야, 어제 두어 지고 못하더라고. 이거 팍 놓쳤더라고. 일부러 누나 안 가르치고 일부러 눈 피하고 있었는데. 일단은 최근에 제일 무찌르기 어려웠던 악당은 그 시역. 잽상이 뒤집고 난 뒤에 사진 하자. 누구 막 업히고 해야 될 것 같은데? 힉스테이프 이거 왜 힉스테이프이지? 응? 제가 이길 것 같습니다. 빠르게 말하면. What do you